హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ఈ వీడియోలో ప్రెగ్నెన్సీలో ఉన్నప్పుడు కొన్ని క్రేవింగ్స్ అనేవి వస్తూ ఉంటాయి. అలాగే ముఖ్యంగా మరి ఈ సమ్మర్లో ఫ్రూట్ సలాడ్స్ అనేవి తీసుకోవాలి అనిపిస్తూ ఉంటుంది. ఫ్రూట్ సలాడ్స్ అనేవి అందరికీ ఫేవరెట్ కదా. అండ్ అలానే ప్రెగ్నెన్సీలో తీసుకోవచ్చా అనే ఒక డౌట్ కూడా మనకి ఉంటూ ఉంటుంది. అలాగే ఈ వీడియోలో క్లియర్గా మీకు చెప్తాను. అండ్ ఫ్రూట్స్ సలాడ్స్ అనేవి మనకి ఫ్రూట్స్ అన్నీ కూడా అన్ని రకాల ఫ్రూట్స్ని కట్ చేసుకొని మనము ఫ్రూట్ సలాడ్ అనేది ప్రిపేర్ చేసుకుంటాము. అండ్ ఇందులో కస్టర్డ్ పౌడర్ కూడా యూజ్ చేస్తూ ఉంటాము. సో ఈ కస్టర్డ్ పౌడర్ని పాలల్లో మరిగించి ఆ తర్వాత మనము ఫ్రూట్ సలాడ్ని ప్రిపేర్ చేస్తూ ఉంటాం కదా. సో ఇందులో చూసిన ఇంగ్రీడియంట్స్ అన్నీ కూడా హెల్తీయే కదా, తీసుకోవచ్చు అని అనిపిస్తూ ఉంటుంది. సో అలానే తీసుకోవచ్చు కూడా, బట్ ఎందుకు అన్హెల్దీ అని ఒక సైడ్ అనుకుంటూ ఉంటామంటే, ఈ ఫ్రూట్ సలాడ్లో వాడే ఫ్రూట్స్ అన్నీ కూడా ప్రెగ్నెన్సీ వాళ్ళు తినేవి కాదండి. సో ఇందులో చెప్పాను కదా, అన్ని రకాల ఫ్రూట్స్ అన్నీ యూజ్ చేస్తూ ఉంటారు. డేట్స్ అని, పైనాపిల్ అని, పప్పాయ అని చిన్న చిన్న క్యూబ్స్ లాగా కట్ చేసి అన్ని రకాల ఫ్రూట్స్ అనేవి ఇందులో యాడ్ చేస్తూ ఉంటారు. బట్ నార్మల్ వాళ్ళు తినొచ్చు, కానీ ప్రెగ్నెన్సీలో ఉన్న వాళ్ళు పపాయ, పైనాపిల్, డేట్స్ అలాంటివి తీసుకోకపోవడమే మంచిది. సో ఇదేంటంటే మనకి కాన్స్ట్రక్షన్స్ని పెంచే ప్రాబ్లం అనేది ఉంటూ ఉంటుంది. వజనల్ని కొంచెము డైల్యూషన్ ప్రాసెస్ అనేది ఇమీడియట్గా కొంచెం చేసే ప్రాసెస్ అనేది ఉంటూ ఉంటుంది. కాబట్టి ప్రెగ్నెన్సీలో అంత మంచిది కాదు. ఇది కొంచెం స్టిమ్యులేట్ చేసే గుణాలు ఉంటుంది కాబట్టి ప్రెగ్నెన్సీలో వీటిని తీసుకోకపోవడమే మంచిది. అలాగే హెవీ హీట్ని కూడా ఇవి ప్రొడ్యూస్ చేస్తూ ఉంటాయి. సో అందుకనేసి కొంతమంది ప్రెగ్నెన్సీలో ఈ ఫ్రూట్ సలాడ్ అనేది యూజ్ చేయకూడదు అంటారు. అలాగే ఇంకొకటి ఏంటంటే, రెడీమేడ్గా ఉన్న ఫ్రూట్ సలాడ్ మీకు ఆల్రెడీ ప్రిపేర్ చేసినవే ఉంటూ ఉంటాయి. వాటిని తీసుకోవడం ద్వారా మీకు ఈ ఫ్రూట్స్ అనేవి అన్నీ కూడా మిక్స్ చేసి ఉంటుంది. కాబట్టి ఇన్ కేస్ మీరు గబుక్కున తినొచ్చు అన్నమాట. సో మీకు అర్థం కాక అది ఏ ఫ్రూట్ అనేది అర్థం కాదు, చిన్న చిన్న చాపింగ్స్ ఉంటాయి కాబట్టి మీకు అర్థం కాదు. సో అదేంటంటే, రెడీమేడ్ని మీరు ఫుల్గా క్లోజ్ చేసేసి మీ చేతులతో మీరు ప్రిపేర్ చేసుకుంటే బెటర్. కస్టర్డ్ పౌడర్ని తెచ్చుకొని మిల్క్తో, అలాగే అన్ని రకాల ఫ్రూట్స్, మీరు ఏ ఫ్రూట్స్ అయితే తినవచ్చు వాటిని. అలాగే కొంతమందికి కొన్ని ఫ్రూట్స్ అనేవి పడవు, నాలుక దురదగా అనిపిస్తుంది, లిప్స్ కూడా రెడ్గా అవుతాయి. కొంతమందికి లిప్స్ కూడా ఇచ్చీనెస్ అనేది వస్తూ ఉంటుంది. ప్రెగ్నెన్సీలో కొంత ర్యాష్ అయితే వస్తూ ఉంటుంది. సో అందుకనేసి మీరు ఏ ఫ్రూట్స్ అయితే తినొచ్చు అనుకుంటారో, ఏ ఫ్రూట్స్ మీకు పడుతుందో వాటిని మాత్రమే మీరు యూజ్ చేసి ఫ్రూట్ సలాడ్ని చేసుకోవచ్చు. అండ్ ప్రెగ్నెన్సీలో స్వీట్ తినాలి అనే క్రేవింగ్ని ఈ ఫ్రూట్ సలాడ్ ద్వారా మనం సాల్వ్ చేసుకోవచ్చు. షుగర్ని కూడా తగ్గించి కంట్రోల్గా వేసుకోవడం ద్వారా షుగర్ లెవెల్స్ అనేవి ఇంక్రీజ్ అవ్వకుండా ఉంటుంది. సో ఈ విధంగా అయితే చేసుకొని న్యూట్రిషనల్గా బెనిఫిట్ని పొందొచ్చు మీకు, అలాగే మీ గర్భంలోని బిడ్డకు కూడా చాలా మంచిది. అన్ని రకాల న్యూట్రిషన్స్ అనేవి దొరుకుతూ ఉంటాయి. అలాగే ఫైబర్ కానీ, ఐరన్ కానీ, B6 కానీ అన్నీ ఉంటాయి కాబట్టి నో ప్రాబ్లం, తీసుకోవచ్చు. పైనాపిల్, పపాయ మాత్రము అస్సలు యూజ్ చేయొద్దు. అండ్ ఆల్సో డేట్స్ కూడా యూజ్ చేయొద్దు. అండ్ వీడియో నచ్చితే లైక్, షేర్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అవర్ ఛానల్ అండి. ముఖ్యంగా ఈ ఫ్రూట్ సలాడ్ అనేది ప్రెగ్నెన్సీలో తీసుకోవటం మరీ మంచిది అని అనుకోవాలి. ఎందుకంటే ఒకేసారి ఒక ఫ్రూట్ని తీసుకుంటాం, ఇలా అయితే చాలా రకాల ఫ్రూట్స్ ఒకేసారి తినొచ్చు కదా. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.